កាលពីថ្ងៃទី11ខែមេសាឆ្នាំ2021មកភិច3កីឡាករប្រដាល់ជនជាតិប្រេស៊ីលTiago Teixeira ត្រូវបានព្រះមហាក្សត្រកម្ពុជាត្រាស់បង្គាប់ផ្ដល់សញ្ជាតិខ្មែរជាផ្លូវការការទទួលបានសញ្ជាតិខ្មែរនេះគឺបន្ទាប់ពីកីឡាករថៃAgo បានចូលរួមចំណែកក្នុងការផ្សព្វផ្សាយនិងលើកកម្ពស់គុណខ្មែរព្រមទាំងទទួលបានក្តីស្រឡាញ់ខ្លាំងពីប្រជាជនកម្ពុជាមែនទែនទៅនេះគឺមិនមែនជាលើកទី1ឡើយដែលកម្ពុជាបានសម្រេចផ្ដល់សញ្ជាតិខ
ដែលបានចំណាយពេល70ឆ្នាំរស់នៅកម្ពុជាព្រមទាំងជនបរទេសជាច្រើនទៀតផងដែរដូច្នេះដើម្បីអាចទទួលបានសញ្ជាតិខ្មែរតើជនបរទេសទាំងអស់ត្រូវមានលក្ខខណ្ឌអ្វីខ្លះ ច្បាប់ស្តីពីសញ្ជាតិឆ្នាំ2018បានកំណត់ថាការទទួលបានសញ្ជាតិខ្មែរត្រូវធ្វើឡើងតាមរយៈ4បែបគឺទី1ការទទួលសញ្ជាតិខ្មែរពីកំណើតទី2ដោយការស្មុំកូនទី3ដោយចំណងអាពាហ៍ពិពាហ៍និងទី4ដោយសញ្ជាតិតូបនីយកម្មតែក្នុងនោះចំពោះជនបរទេសគឺច្បាប់ស្តីពីសញ្ជាតិបានអនុញ្ញាតឲ្យជនបរទេសភាគច្រើនអាចស្នើសុំសញ្ជាតិខ្មែរបានតាមរយៈបែបបទទី3និងទី4ពោលគឺការទទួលបានសញ្ជាតិខ្មែរដោយអាពាហ៍ពិពាហ៍និងការទទួល បានសញ្ជាតិខ្មែរដោយសញ្ជាតិតូបនីយកម្មតេតិននឹងការទទួលបានសញ្ជាតិខ្មែរដោយអាពាហ៍ពិពាហ៍គឺលុះត្រាណាដែលជនបរទេសបានរៀបអាពាហ៍ពិពាហ៍ត្រឹមត្រូវជាប្តីឬប្រពន្ធជាមួយពលរដ្ឋខ្មែរនិងបានរស់នៅជាមួយគ្នារយៈពេល3ឆ្នាំក្រោយចុះបញ្ជីអាពាហ៍ពិពាហ៍ហើយបានស្នាក់នៅយ៉ាងហោចណាស់រយៈពេល12ខែក្នុងប្រទេសកម្ពុជារីឯការទទួលបានសញ្ជាតិខ្មែរដោយសញ្ជាតិតូបនីយកម្មគឺសំដៅដល់ការផ្តល់សញ្ជាតិ
dục trầm trời tạm chấp bắp, chôn bờ tế đại bàn thuộc âm náu chia sạch phát đó chết, nên chôn bờ tế đại miền côn xâm bát chia bờ dọc đó Campuchia, hai bàn tư score đòi rịa rạch tháp hị bà Campuchia, nụ ai đã bị xin nào xong cho sinh chết tổ bà này giả bàn. Lẽ khăn đại chôn bờ tế tiền nụ trớ bấm bình, đâm bây xong sinh chết tổ bà này giả cảm bàn, cứ trớ miền cùng nết, miền giết, xa là thò là ố, bông đá miền tổ ủ krat ở rực bọt bà châm nà muối, miền tì lùm nơi khăn ông bờ tế Campuchia, hai xin nạn nơi chốt trong nguồn bàm bình chấm, đòi bàn tự tụt bàn xin nạn nơi, đại chân ảo khăn ông cọp khát nơi chụp bạp xin đầy bì ấn tạp rồi về. Tuần tâm ní, trời chơi nơi dây phía sạc máy, chơi ả sọc máy, nâng dột đăng bì bà vô ta sạc máy khá khá, hai bóng hát phò tàng thá, luôn ạch rùn nơi khăn ông xung cục khám máy bán đòi sọc vật đống, bàm tiền tự tụt bàn tùm liêm tùm lốp nâng bà bây nơi lỡ rồi bọc máy. Bài bắt nâng nị tế vị thi nơi ca xong cho sinh chết khám máy, đòi sinh chết tổ bà này giả cấm, trời cấm nát đòi ạ nụ cơ rất, hai ca xong rạch đòi sinh chết khám máy, đòi sinh chết tổ bà này giả cấm, trời thư vơ láng tàm rồi dạ bà rì cho cơ rất.